날도가 있어요. 저는 직접 하고 아니 같이 찍어야 돼. 사장님 주인공. 이야. 안에 가시죠. 예. 근데 이거 안에 빛나? 이거 진짜 아이템 좋다. 국내 치즈가 아니고 캠핑 가는 날로는 세계 첫. 세계 치즈. 이 건조하지가 않아요 이게. 물로 통과하는 바람이기 때문에 그래서 그렇게 나오면서 아, 이게 진짜 아이템 좋다. 바닥에 난방이 난방. 처음에는 우리가 기본 막 이렇게 뭐 풀링부터 해가지고 예. 뭐 간단한 이런 걸 했었는데 이제 하다 보니까 이제 앞서가는 회사들도 많이 있고 예. 예, 고급화안 되고는 예. 경쟁력을 못 가져요. 예. 예. 예, 그래서 뭐 하나부터 열까지 뭐 다 그죠. 계속해서 개발을 해 나가는 거예요. 예. 그래서 우리 같은 경우에는 한 3개 업체에서 기술 공유를 합니다. 아. 그래가지고 어느 개인이 이렇게 해가지고는 한계가 있어요. 예. 예. 네, 서로 간에 막 계속 막 그 발전이 돼 나가는 거죠. 이건 다 합체보다 훨씬 빨라요. 저 연기 나는 저 모습이 제일 우리 편집국장님 잠깐만, 지리산이 최초로 지금 야외 거의 뭐 야외를 우리 잘 안 하는데 어떻습니까? 캠핑카 안에서 인터뷰하신 게. 저는 오늘 날씨가 이 꽃샘추위라고 좀 춥다라는 내부가 있어서 야외 촬영인 줄 알고 취재를 하는 것으로 생각하고 따뜻하게 입고 왔는데 더워서 혼났습니다. 굉장히 캠핑을 많이 다니신다는데 네. 실제 그렇습니까? 네. 그 평일은 바쁘지만은 토요일 오후부터 일요일까지는 항상 캠핑을 가죠. 캠핑을. 몰고 예. 어디로 가십니까 주로? 주로 보면 뭐 계곡이나 바닷가 또는 뭐 관광지 가다 보면은 이렇게 캠핑 오신 분들이 굉장히 관심이 있어서 많이 보죠. 많이 보고 거기서 판매도 이루어지고 또 선전도 되고, 예, 그게 상당히 큰 역할을 차지합니다. 야, 그 캠핑이 아니라 영업하러 가시는 건데, 그지? 부럽습니다. 그렇죠. 일거양득이죠.